আমার মোবাইলো তো কাল্লা রিচার্জ শেষ অই যাইবো। তাইলে জানো না, ফোন মারি দি, 500 টেকা চাইয়া দে নাকি, রিচার্জ ভরাইতাম। হ্যালো, জানু তুমি কই? তুমি বাড়িত? ও, আমার 500 টেকা দেওনি, আমার মোবাইলে কাল্লা রিচার্জ শেষ অই যাইবো। হ, আমি কালকা 500 টেকা লইতাছি। হেনতে তো 500 টেকা কইয়া লইন যাই দিব বলে কাল্লা। তে আমি হে জানুরে ফোন মারি। বেড়াইবার যান লাগবো, দি 1500 টেকা চাইয়া দেয় নাকি। হ্যালো, জানু। আমারে কয়েকটা টেকা দিবা? এই যে বেড়াইবার যাইতাম, 1500 টেকা। হ, আচ্ছা, কাল্লা দিও যে, কাল্লা আমি অমুক জাগাত থাম। আচ্ছা, আইবা? অইবো, রাইতে। হ, কেরতা। আচ্ছা, অইবো, কাল্লা আমি 1500 টেকা লই আইমু নে। বেড়াইবার যাইতা? আচ্ছা, অইবো। আমার জানু অইছে তিনটা, তে দুইটারে ফোন মারছি, টেকা চাইলাম। তে আমার হে জানু, বড় জানুরে ফোন মারি দেখি, কয়েকটা টেকা চাই, আমি একটা মোবাইল লইতাম। এটা তো আমার মোবাইল, চুরি করি করি আনুন লাগে। হ্যালো, তুমারে একটা কথা কই, আমি ডেলি ডেলি আমার মোবাইল লই আই, আম্মা দেইখ্যালা, তে আমারে একটা মোবাইল কিনবার পয়সা দেও, দিবা? আচ্ছা, কাল্লা লইবা, অইবো। হ, কও। হ, কাল্লা টেকা দেম নে। আচ্ছা, অইবো, কাল্লা লই আইয়াম। আজকে আইলাম, আমার তিনটা জানুরে ফোন মারলাম, একটা জানু আইলো না, একটা আইলেও তো অইতো। চাচা, কই যাও? এ, নকুড়ি বাজার যাইতেছি, পাড়ার রশি আনবার। পাড়ার রশি আনবার নকুড়ি বাজার, ও তো চশমা, ইয়া চল, ও তো স্ট্যান্ডার্ড কাপড় কিনতে আচ্ছা, লাগে। যা, যা, গরুরে পানি খাওয়াবি, যা। এ, দেখ, আমি কত স্টাইল করে দেবেন নাকি? ওই, কি? কই যাস? এই যে তিনারে যাইতেছি। তিনারে যাস কিল্লিগা? এই যে গরুরে পানি খাওয়াইতেছি, যাও তুমি হাসার দোগা। ওহো, সবাই একদম সামগ্রিক চাকরি আছে। খালি জোর মেরে অর্ডার দিলাও, গরুরে পানি খাওয়াইছি, হইছি, বন্ধ না দেও। যা। No, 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 no. জানু, আয়া উঠছি। অত দেরি অইছে কিয়া? হারামখুরে কই দিন তেল গাতো দিছিন। বিরসিতে বিরসিতে জবা হয়ে গেছে। নাও, তোমার লাগি 500 টেকা আনছি, ধরো। তুমি আনছো? ও। কি যে আব্বা, জানো তুমি না কারো? গান হাই করছি। অত দেরি অইছে কিয়া বা? অত দেরি অইছে? আচ্ছা, বাদ দেন, চাচা, চাচা গেছে কেন? বাজার বলে করে পাটের রশি আনবার নাকি আনবার, বাদে আমি দেখে। তে টেকা আনছো? ও, তুমি যে কইছিলা কই বেড়াইবার যাইবা? হয় যে নগাঁও যাইতা? যে 1500 টেকা আনছি নেও। এই টেকা শেষ অইলে ফোন মেরে দিবা। টেকা লইয়া পড়ম। টেকা শেষ অইলে ফোন মেরে দিবা। আচ্ছা। নেও, এনে নেওগা। এই যে রে, আমার চাচা আইতাছে। লুকাও, লুকাও, লুকাও। এ ভাই। ওই, ওই। ভাই। কি নে করো? ও ভাই, এই তো দাদা আইতাছে, দাদা। আচ্ছা, আচ্ছা, আচ্ছা। অত দেরি অইছে কিয়া? আরে আর কইও না, নাতিন আর বাইশটা দুইটা আছে। এই যে নকুড়ি বাজার পাড়ের রশি আনবার কথা কইয়া থইয়া আবার বেটিক মেরে আই নাই ভর্তি। দাদা, এই যে, এই যে। আব্বা, দাদা কি কয়, দাদা এই যে কি কয়? মোবাইল কিনে আনছি, মোবাইল। আমার লাগি মোবাইল আনছো, আমি আর আমার মোবাইল চালাই খালি, ইয়া করে। এটা এখন চালাইবা, তুমি চিন্তা করো না। আরো লাগলে আরো করবা। আমার মা দিয়ে যে পাসবুক আছে, এই উত্তরে বন্ধ পাসবুক আছে, এটা সব তোমার নামে লিখে দিলাম আমি। What? কিসে? কার মাটি লিখে দিতা? হ্যাঁ? কার মাটি লিখে দিতা তো? কার মাটি? কার মাটি লিখে দিতা তো? তোরা এটা করস। তুমি এনে করো, মাটি লিখে দিতা তো? আরে আমি বাজারে যাইতেছি, পাটের রশি আনবার। এটা পাটের রশি এটা। তোরাই নাই সুতিয়া। তুমি না চোখে লিগা। ও, তুমি না চোখে। এরে কেলা আব্বা? এই মাথা খারাপ। হেই, তোরা এনে কেরস? তুমি এনে কেরো, মাটি লেখে যাইতেছ? আরে, আমি কিছু দিনে, আমি বাজারো যাইতেছি না। পাড়ের রশি আনতাম, নগরী বাজার। এটা পাড়ের রশি, এটা? এটা পাড়ের রশি? আমি কিছু কইছি না। তুই এনে কেরস, তোরা এনে কেরস, হ্যাঁ? আব্বা, তুমি এনে কি করো? হাই, কইস না, কে? না, না, আমি আম্মা টেনকে কইবা। দাদি লাগে তো, দাদি। কে দাদি লাগে? মারি তার লাগে, তো কে দাদি লাগে? আমি বুড়া দেখতেছি, আমার কেউ জানে দাদি? আমি তো যাই, হ্যাঁ, রে, করতে থাক। এই তোর দুধ দিলে এই অন গেছে গা, তোর দুধ দিলে এই গেছে। আমি আম্মা টেনকে বিচার দেম। তুমি বুড়া বইছে এটা করা লাগাইছো, বুড়া বইছে। তোর দুধ দিলে এই গেছে গা। বুড়া বইছে করা লাগাইছো।